వచ్చారు. అయితే ఈ యొక్క ఉదయకాల సమయంలో తిమోతి గురించి కొన్ని విషయాలు చాలా క్లుప్తంగా మీ యొక్క గమనానికి తీసుకురావాలని నేను ఇష్టపడతా ఉన్నాను. తిమోతిలో ఉన్న గుడ్ క్వాలిటీస్ లేకపోతే మంచి లక్షణాలు ఒక 4 యొక్క దృష్టికి తీసుకొచ్చి డివోషన్ ని నేను ముగించాలని ఇష్టపడుతున్నాను. మొదటిగా ఈ యొక్క తిమోతి యొక్క పేరు నాకు తెలిసినంత వరకు ఈ అపోస్తల కార్యంలో 16వ అధ్యాయంలో మొదటిగా ప్రస్తావించబడింది. అపోస్తలుడైన పౌలు తన సువార్త దండయాత్ర చేస్తున్న సమయంలో దొరిపేకు లుస్త్రకు వచ్చిన సందర్భంలో ఈ యొక్క తిమోతి పౌలు గారికి తటస్థపడతాడు. అయితే తిమోతి ఏ ఊరు వ్యక్తి అంటే చూడండి, అక్కడ తిమోతి అని ఒక శిష్యుడును, అతడు విశ్వసించిన యోధురాలి కుమారుడు, అతని తండ్రి గ్రీసు దేశస్థుడు. ఈ తిమోతి లుస్త్రా, దెర్బే ఈ యొక్క ప్రాంతాల్లో నివసిస్తున్నప్పుడు అపోస్తలుడైన పౌలు తన యొక్క సువార్త దండయాత్రలో ఈ యొక్క తిమోతిని కలుసుకున్నాడు. అయితే తిమోతిలో ఉన్న కొన్ని ప్రాముఖ్యమైన విషయాలు ఏంటంటే, మొదటిగా 2వ వచనంలో చూసినట్లయితే అతడు లుస్త్రలోను ఈకోనియలోను ఉన్న సహోదరుల వలన మంచి పేరు పొందినవాడు. తిమోతి కలిగి ఉన్న మొదటి మంచి లక్షణం ఏంటంటే, తన జీవితంలో తన నివసిస్తున్న ప్రదేశంలో ఉన్న సహోదరుల వల్ల మంచి పేరు పొందినవాడు. కాబట్టి తిమోతి యొక్క జీవితంలో నుంచి మనం నేర్చుకోవాల్సిన మొదటి లక్షణం ఏంటంటే, తిమోతి లాగా మనము కూడా మన యొక్క సంఘంలో, మన యొక్క గ్రామంలో, మన యొక్క ప్రదేశంలో, మనం నివసిస్తున్న స్థలంలో మంచి పేరు పొందిన వారముగా మనం ఉండాలి. ఇది తిమోతిలో మనం చూస్తున్న మొదటి లక్షణం. నిజంగా తిమోతి ఆ యొక్క ఈకోనియలోను లుస్త్రలో ఉన్న సహోదరులందరి వలన మంచి పేరు పొందినవాడు. నిజంగా మన గురించి ఇలాగ సాక్ష్యం ఇవ్వగలరా? ఇది మనము యవనస్తులంగా మనం పరీక్షించుకోవాలి. ఒకసారి మన గురించి మనం ఆలోచించుకోవాలి. మనము నివసిస్తున్న ప్రదేశంలో, మన సంఘంలో, లేకపోతే మన గ్రామంలో మనలను గూర్చి ఇలాగ సాక్ష్యం ఇవ్వగలరా? కాబట్టి తిమోతిలో ఉన్న మొదటి లక్షణం ఏంటంటే, అతడు మంచి పేరు పొందినవాడు. చాలా గుప్తంగా నేను ముగిస్తాను. రెండోదిగా చూడండి, తిమోతిలో ఉన్న 2వ లక్షణం ఏంటంటే, ఫిలిప్పీలకు రాసిన పత్రిక 2వ అధ్యాయము 19-20 వచనాలు చదవండి. నేను నీ క్షేమము తెలుసుకొని ధైర్యము తెచ్చుకొని నిమిత్తము తిమోతిని శీఘ్రముగా మీ వద్దకు పంపుటకు ప్రభువైన యేసునందు నిరీక్షించుచుంటిని. ఈ క్షేమ విషయమై నిజముగా చింతించువాడు అతని వంటి వాడెవడును నా యొద్ద లేడు. రెండవదిగా తిమోతిలో ఉన్న మంచి లక్షణం ఏంటంటే, ఈ ఫిలిప్పీలకు పౌలు గారు ఒక లేఖ రాస్తూ ఈ పత్రిక వారికి తిమోతిని గురించి చెప్తా ఉన్నాడు. ఏమని చెప్తా ఉన్నాడంటే, మీ క్షేమ విషయమై చింతించువాడు అతని వంటి వాడు ఎవడును నా యొద్ద లేడు. రెండవదిగా తిమోతికి ఉన్న ఆసక్తి ఏంటంటే, సంఘం గూర్చిన చింత, సంఘం గూర్చిన పట్టింపు కలిగిన వాడు. ఆ యొక్క సంఘం యొక్క క్షేమాభివృద్ధి కొరకై ఆసక్తి కలిగిన వాడు. నిజంగా యవనస్తులుగా మన స్థానిక సంఘం గురించిన పట్టింపు, ఆ యొక్క బాధ్యత, రెస్పాన్సిబిలిటీ మనకు ఉంది అని మన సేవకుడు లేకపోతే మన యొక్క సంఘ పెద్దలు ఎవరైనా సాక్ష్యం ఇవ్వగలరా మన గురించి? సో రెండవదిగా తిమోతి యొక్క జీవితంలో నుంచి మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే, సంఘంలో గురించిన చింత, సంఘం యొక్క క్షేమాభివృద్ధి గురించిన బాధ్యత, రెస్పాన్సిబిలిటీ కలిగిన వ్యక్తి. నిజంగా యవనస్తులంగా మనము మన యొక్క సంఘం గురించిన పట్టింపు, ఆ బాధ్యత మనం కలిగి ఉండాలి.
ఇది తిమోతి యొక్క జీవితంలో నుంచి మనం నేర్చుకోవాల్సిన రెండవ విషయం. తర్వాత మూడవ విషయం అదే అధ్యాయంలో 22వ వచనంలో మనం చూస్తాం. చదవండి. అతని యోగ్యత మీరు ఎదుగుదురు, తండ్రికి కుమారుడు ఎలాగ సేవ చేయను అలాగే అతడు నాతో కూడా స్వార్థ వ్యాపకము నిమిత్తము సేవ చేసెను. మూడవదిగా తిమోతిలో ఉన్న మంచి లక్షణం ఏంటంటే, అపోస్తలుడైన పౌలు గారిని తన తండ్రిలాగా భావించి, తండ్రికి ఒక కుమారుడు ఎలాగ సేవ చేస్తా ఉన్నాడో అలాగే పౌలు గారికి తిమోతి సేవ చేస్తా ఉన్నాడు. మనము చూసినట్లయితే ఈ తిమోతికి పౌలుకి ఎటువంటి సంబంధం లేదు. ఏదో ఈ పౌలు గారు సువార్త చేస్తా దెర్బేకు లుస్త్రా చేస్తే అక్కడ పరిచయం అయ్యాడు ఈ తిమోతి. కానీ పౌలు గారిని తన సొంత తండ్రి కంటే ఎక్కువగా ప్రేమించి తన యొక్క బాగోగులు పట్టింపులు చూసిన వ్యక్తి తిమోతి. కాబట్టి పౌలు గారిని తన యొక్క తండ్రిలాగా భావించి సేవ చేసిన వ్యక్తి. ఇది తిమోతిలో నుంచి మనం నేర్చుకోవాల్సిన మూడవ విషయం. నిజంగా ఈ తిమోతి ఈ పౌరుకి ఎటువంటి రిలేషన్షిప్ లేదు. వారి బంధువులు కాదు, రక్త సంబంధులు కాదు, ఎటువంటి వారికి రిలేషన్షిప్ లేదు. అయినప్పటికీ తండ్రికి సేవ ఎలాగో చేస్తారో అలాగే పౌలు గారికి తిమోతి సేవ చేశాడని స్వయాన పౌలు గారు సాక్ష్యం ఇస్తా ఉన్నాడు. కాబట్టి నా జీవితాల్లో దేవుని యొక్క పరిచర్య కొరకే, దేవుని సేవకులకు మనం ఎలాగో పరిచర్య చేయగలుగుతా ఉన్నాము. కాబట్టి ఆ యొక్క తిమోతి ఎలాగూ పౌలు గారికి సేవ చేస్తూ వచ్చాడో మనము కూడా మన జీవితంలో దేవుడు మన పైన ఉంచిన నాయకులకు, అధికారులకు, మన యొక్క సేవకులకు మనము పరిచర్య చేయవలసిన వారుగా ఉన్నాం. ఇది మనం సంఘాల్లో చూస్తుంటే యవనస్తులు అసలు సేవకులను వారు అసలు పట్టించుకోరు, వారి యొక్క బాగోగులు చూడరు, వారి యొక్క రెస్పాన్సిబిలిటీ చూడరు. అసలు వారిని చూడకపోవడం బదులు వారిని విమర్శించేవారు ఎక్కువగా ఉన్నారు, వారిని బాధపరిచేవాడు ఎక్కువగా ఉన్నారు. కానీ సేవకునికి తండ్రిగా భావించి తిమోతి పౌలు గారికి సేవ చేస్తూ వచ్చాడు. నిజంగా నా జీవితంలో ఇటువంటి లక్షణం కలిగి ఉండాలి. అలాగే చూసినట్లయితే తిమోతిలో ఇంకొక లక్షణం ఏంటంటే, చూడండి, 1 తిమోతి 1:3 చదవండి. నేను మాసిదోనియాకు వెళ్ళుచుండగా సత్యమునకు భిన్నమైన బోధ చేయవద్దనియు వాటిని లక్ష్య పెట్టవద్దనియు కొందరికి ఆజ్ఞాపించుటకు నీవు ఎఫెసులో నిలిచి ఉండవలనని నిన్ను హెచ్చరించిన ప్రకారము ఇప్పుడు నేను హెచ్చరించుచున్నాను. క్షమించండి. 2 తిమోతి 1:3 చదవండి. 2 తిమోతి 1:3 మధ్య భాగంలో, నీ అందున్న నిష్కపటమైన విశ్వాసమును జ్ఞాపకము చేసుకొని, మధ్య భాగంలో ఉంటుంది చూడండి, నీ అందున్న నిష్కపటమైన విశ్వాసం. 4వదిగా తిమోతిలో నుంచి మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే, తిమోతి యొక్క విశ్వాసము. ఇక్కడ చూసినట్లయితే తిమోతి అందున్న నిష్కపటమైన విశ్వాసం. ఆయన విశ్వాసంలో ఎటువంటి కపటం లేదు. ఎంతో నిష్కపటమైన విశ్వాసం కలిగిన వ్యక్తి అని పౌలు గారు గుర్తించాడు. మన జీవితంలో కూడా ఇటువంటి విశ్వాసం కలిగి ఉండాలి. నిజంగా ఈ లోకంలో విశ్వాసము కలిగి ఉండడము ఎంతో అవసరము. అయితే చాలా మంది ఈ రోజుల్లో కపటమైన విశ్వాసము, కపటమైన జీవితాలు జీవించేవారుగా ఉన్నారు. అయితే పౌలు గారు తిమోతిని గురించి ఇచ్చిన సాక్ష్యం ఏంటంటే, నీ అందున్న నిష్కపటమైన
విశ్వాసం. ఆయన విశ్వాసంలో ఎటువంటి కపటము లేదు. కాబట్టి ఆ విశ్వాసం ఎక్కడి నుంచి వచ్చిందంటే, మొదట నీ యొక్క అవ్వ అయిన లోయలోను నీ తల్లి అయిన యూనికోలోను వసించెను, అది నీయందు సహా వసించుచున్నదని నేను రూఢిగా నమ్ముచున్నాను. సో తిమోతి యొక్క విశ్వాసం ఎంత గొప్పదో, ఎంత నిష్కపటమైనదో పౌలు గారు గుర్తించారు. నిజంగా నా యొక్క విశ్వాసం ఎలాగుంది, మన విశ్వాసమును అనేకులు గుర్తించగలుగుతున్నారా అనేది మనం యవనస్తులుగా మనం పరీక్షించుకోవాలి. నిజంగా తిమోతి యొక్క జీవితంలో నుంచి మనం నేర్చుకోవాల్సిన 4వ విషయం ఏంటంటే తిమోతి యొక్క విశ్వాసము. నిజంగా ఈ విశ్వాసం నీవు నేను కలిగి ఉన్నామా? నీ విశ్వాసం గురించి, నా విశ్వాసం గురించి ఇతరుల సాక్ష్యం చెప్పగలిగే స్థితిలో ఉన్నారా? ఇది మనం గుర్తించాలి. చివరిగా ఒక మాట నేను గుర్తు చేసి ముగిస్తాను. తర్వాత పౌలు గారు ఒకసారి కోట్ చేస్తారు. ఎట్లా అంటే, అందరూ నన్ను విడిచిపెట్టి వెళ్ళినారు కానీ నాకు శ్రమలు సంభవించినప్పుడు తిమోతి ఒక్కడు మాత్రమే అవన్నీ నన్ను రాళ్లతో కొట్టి నన్ను గాయపరిచినప్పటికీ అవన్నీ ఎరిగిన వాడై కూడా నన్ను వెంబడించిండు అని ఒక మాట మాట్లాడుతూ వచ్చాడు. 5వ విషయం ఏంటంటే, శ్రమలలో కష్టాల్లో పౌలు గారు ఉన్నప్పటికీ, పౌలు గారు రాళ్లతో కొట్టబడి రక్తం కారుతో గాయాలతో ఉన్నప్పటికీ తిమోతి జడియక భయపడక పౌలు గారిని అనుసరించిన వాడు, వెంబడించిన వాడు. ఇది తిమోతిలో ఉన్న 4వ లక్షణము. కాబట్టి నీవు నేను పరిస్థితులు బాగున్నప్పుడే మనం దేవుణ్ణి వెంబడించలేకపోతున్నాం, సువార్తకు వెళ్ళలేకపోతున్నాము, సేవకుని వెంబడించలేకపోతా ఉన్నాం. ఎంత ఆటంకకరమైన పరిస్థితుల ఎదురైనప్పటికీ పౌలు గారిని రాళ్లతో కొట్టి బయటికి ఈడ్చారు, ఊరు బయటికి. అలాంటి పరిస్థితుల్లో అది చూసి కూడా తిమోతి పౌలు గారిని వెంబడించాడు. కానీ ఈ దినాల్లో యవనస్తులు ఎంతో మంచి వాతావరణం, మంచి అనుకూలమైన పరిస్థితులు ఉన్నప్పటికీ కూడా సేవకుని సువార్తకు అనుకూలించకుండా సహకరించలేని పరిస్థితిలో ఉన్నారు. నిజంగా యవనస్తులంగా మనల్ని మనం పరీక్షించుకుందాం. నిజంగా అనుకూలమైన పరిస్థితుల్లో మనం ఆయన వెంబడిస్తున్నామా? అననుకూల పరిస్థితుల్లో ఆయన వెంబడిస్తున్నామా? ఇది మనం పరీక్షించుకోవాలి. కాబట్టి ఈ యవనస్తుడైన తిమోతిలో ఉన్న ఈ 5 విషయాలు మనం జ్ఞాపకం చేసుకొని నీవు నేను పరీక్షించుకుందాం. నిజంగా ఈ యవనస్తుడైన తిమోతి ఒక సంఘానికి అధ్యక్షుడిగా పౌలు గారు పెట్టాడు. ఎందుకంటే ఆయన అటువంటి మంచి లక్షణాలు కలిగి ఉన్నాడు కాబట్టి ఆ 1 తిమోతి పత్రికలు రాస్తూ వచ్చాడు. అటువంటి గొప్ప బాధ్యతలోనికి తిమోతి తీసుకురాబడడానికి ఇవన్నీ పౌలు గారు గమనించినాడు కాబట్టి ఒక ఉన్నతమైన స్థాయిలో తను ఉంచుతూ వచ్చాడు. కాబట్టి యవనస్తులుగా మనందరం మోకరించి మనం పరీక్షించుకుందాం. ఈ 5 లక్షణాల్లో ఎక్కడ మనం తప్పిపోతూ ఉన్నాం? తిమోతి లాంటి విశ్వాసం మనకుందా? తిమోతి లాగా మంచి పేరు పొందామా? తర్వాత తిమోతి వలె పౌలు గారికి సేవ చేసేవారుగా మన సేవ, లేకపోతే సనుగటు వీరికి నేనెందుకు సేవ చేయాలి అన్న మనస్తత్వం మనం కలిగి ఉన్నామా? కాబట్టి మనం పరీక్షించుకుందాం. మనం మోకరించి ఈ మంచి లక్షణాలు యవనస్తులంగా మనం కలిగి ఉన్నప్పుడు దేవుడు తిమోతిని ఎలా ఉన్నతమైన స్థాయిలో ఉంచాడో మనల్ని కూడా అలా ఉంచడానికి దేవుడు సిద్ధంగా ఉన్నాడు. కాబట్టి ఈ లక్షణాలు ఏదైతే మనలో లేవో, లోపించాయో అవి దేవుని దగ్గర సరి చేసుకొని అలాంటి లక్షణాలు కలిగి మనం కూడా ఉన్నతమైన స్థానంలో ఉన్నట్టుగా ప్రార్థన చేసుకున్నాం. తలంచుకున్నాము. ప్రార్థనలో ఎక్కిద్దామండి. ప్రేమ తండ్రి, కృపగల మా దేవ, తిమోతిలో ఉన్నటువంటి శ్రేష్టమైన లక్షణాలు మేము అలవర్చుకోవటానికి తండ్రి నీ వాక్యం ద్వారా నాతో మీరు మాట్లాడేది, నీ మాటలో జీవనం తండ్రి అది మనుషులకు వెలుగైన తండ్రి. అట్టి వెలుగులో మనం మేము పరిశీలన చేసుకోవడానికి సహాయం చేశారు. ఇటువంటి వాక్యం బిడ్డ హృదయాలు కార్యం జరిగించి మీరే మహిమ పొందమని యేసయ్య పరిశుద్ధ నామమున
అడిగి వేడుకుని ప్రార్థిస్తున్నాను తండ్రి. అలాగే డేవిడ్ జాన్సన్ గారు మరి యువకులకు ఎగ్జామ్ కండక్ట్ చేస్తారు కాబట్టి